অবৈধ ফোনো মাতিয়া কুনু ফায়দা নাই। একজন যুব সমাজ অনো উবা আছইন যে ফোন খান মাতিয়া আমার অউ ফায়দা অর, আমি মানিয়ার। ফায়দা আর কিতা, অত খালি গোসল ফরজ করো, আর কিতা? আর তো কিচ্ছু নাই। নতুবা ফোনো মাততায় কিতার লাগি রে বাবাই? এই ফোনো মাতিয়া শুধু ধুকা। বর্তমান যে একটা লাভ স্টোরি আছে, 100 লাভ স্টোরি নাই রে ভাই, শুধু ধুকাবাজি। জুরে কও, ঠিক কি না? মাতিকেন হাছা না নি? যতদিন আপনার লগে স্বার্থ আছে, অতদিন বইনে আপনার লগে ফোনো মাতে। নতুবা বাদে আপনার I hate you কইয়া ভাইসাব সাইড ল, হর থাকি বরাক নদী ফড়িয়া মর। এ মাসো কেনে, ইলা সমাজো ঘটের না? যেমতে তুমার থাকি আরোগু হ্যান্ডসাম পাইবো, বালা ফিগার আলা পাইবো, বালা বাইক আলা, স্কুটি আলা পাইবো, কইবো, "ভাইসাব, তুই সাইড ল, আমার কাম অইগেছে।" অউ অইলো দুনিয়ার নেচার। তাই যুব সমাজ, আমার পর্দানিশীন বইন যারা কলেজ ইউনিভার্সিটির পর্দা হুনতরায়, আল্লাহকে ওয়াস্তে, ওটা বাদ দিলাই। ইটা ফায়দা দেয় না, শুধু ক্ষতি করে। আইজ মা বাপে তুমার জন্য লাখ লাখ টেকা খরচি ইউনিভার্সিটিত পড়ায়, কলেজো পড়ায়, তুমি তাইন মাস্টার ডিগ্রি লইতায় করি, স্টার মার্কে পাস করতায় করি, তুমার তান রেজাল্ট অয় থার্ড ডিভিশন, তুমার তান রেজাল্ট অয় সেকেন্ড ডিভিশন। আর বাদে খালি কইও সরকারে চাকরি দেয় না, সরকার গিয়া তুমার ফুতাত বওয়াত নি? তুমি হলা মার্ক আলা বনো, ডিগ্রি আলা বনো, তুমার মার্ক কুলা ফালাও, সরকারে এমনে চাকরি দিবো। দিবো না? অউ যে কেরালাত আমরা গেলাম, কেরালা স্টেটো 11% মুসলমান, কিন্তু চাকরিত তারা 75%। জুরে কইন সুবহানাল্লাহ। আর বরাক ভ্যালিত, আসাম ভ্যালিত 35% মুসলমান, চাকরি 5%। চাকরি কেন? আমরার ইতার রেজাল্ট আপনে চাইয়া দেখইন, কয়গু বালা রেজাল্ট করইন, চাইন আপনে। ইতাও যে গজবে গু পাইছইন, হয় লেফর তলে গুন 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 গুন, আর নাইলে শুধু পাবজি না বাবজি এগু আছে, আর না free fire game এগু তো চলে। হাছাও না? তে এই ছেলেটায়, এই যে আপনার ছেলেরে বাইল্যর সময় আপনে মোবাইলটা দিলা তুলিয়া, এর জন্য দায়ী মা বাপ না? এই ছেলে দেখের মোবাইলো, কাট্টুশ আলীর ফিল্মও, নাটকও দেখের, মুরাদর নাটকও দেখের, হারুন কিসিঞ্জারর নাটকও দেখের, মা আওলাদে মারে ফিটের কিলা, বাপরে ফিটের কিলা। হে বড় অওয়ার বাদে তুমারে টুসুম টাসুম শুরু করি দিলা। হাছাও না? তাই তুমার ছেলের হাত থাকি মোবাইল ওগু সরাইন, মেয়ের হাত থাকি মোবাইল ওগু সরাইন, দেখবা তুমার ঘরো শান্তি আইবো। মাতে গুছা করতরা নি ভাই? তাই সমাজরে যুদি শান্তি বানাইতে অয়, সমাজরে যুদি উশৃঙ্খল থাকি শৃঙ্খলাবদ্ধ বানাইতে অয়, তাই প্রত্যেকজন মানষে নিজর ছেলেরে, নিজর মেয়েরে অবৈধ ফোন থাকি বাঁচাইমু তো ইনশাআল্লাহ। আরো জোরে করি কই ইনশাআল্লাহ। আর বিবাহরে আমরা সহজ করমু তো ইনশাআল্লাহ। বিবাহ খরচ মুসলিম পার্সোনাল ল বোর্ড থাকি বর্তমান আইন অইলো যে বিবাহত খরচ কম অইতো, জেজমালর প্রথা উঠি দিতো। যার ওসিয়তর মান যুদি বাপে দিলায় ফুড়ির লগে, তে তুমি গ্রহণ করিও, দামান বেটায় দাবি করিও না। রাজি আছি ইনশাআল্লাহ।